너가 잠깐 집을 지은 내 고향 청등 땅 닭이 염소 벗을 삼아 넘밭길을 가노라는 예, 황세민 씨가 부른 흙에 살리라라는 노래가 나가고 있습니다. 여러분 이 노래 잘 아시죠? 이 노래가 나온 지가 벌써 50년이 다 됐습니다. 1973년에 발표가 됐다고 하는데 뒤늦게 안타까운 소식이 전해졌습니다. 바로 이 노래를 부른 홍세민 씨가 얼마 전에 세상을 떠났다는 사실이 전해진 겁니다. 흙에 살리라. 대한민국이 본격적인 산업화 시대로 접어들면서 고향을 떠나는 사람들이 늘고 바로 이러한 상황을 담아서 고향에 대한 그리움과 고향의 소중함을 담았던 노래 흙에 살리라. 그래서 많은 분들에게 사랑을 받았었습니다. 이 노래 부른 홍세민 씨의 명복을 빌면서 오늘 주영진의 뉴스 브리핑 여기서 인사드리도록 하겠습니다. 고맙습니다. 안녕하십니까 주영진입니다. 더 많은 뉴스와 라이브 이벤트를 보고 싶으시다면 화면 오른쪽을 눌러서 구독해 주시기 바랍니다. 저희 SBS 앱을 다운로드 받으시면 뉴스 속보 알림도 받아보실 수 있습니다. 텔레비전으로도 SBS 뉴스, 유튜브로도 SBS 뉴스 잊지 마시기 바랍니다.